이거 요리 똥손 남편이 캠핑 가서 해준 요리인데 이열 맛있길래 제가 다시 만들어봤어요. 쫄깃하고 매콤한 닭목살구이 레시피 시작! 냉동 닭목살은 미리 해동하는데 대충 물에 넣어두면 금방 해동되더라고요. 맛술 한 스푼 둘러서 버무려줍니다. 기름 두른 팬에 대파와 통마늘 넣어서 굽다가 닭목살 넣어서 구워주세요. 후추도 갈갈. 닭목살 200g 기준으로 고춧가루 반 스푼, 간장 한 스푼, 굴소스와 다진 마늘 살짝, 알룰로스 한 스푼 잘 볶아내면 완성! 이제 그릇에 담아 통깨 한가득 뿌려주면 맛있는 닭목살 구이 완성입니다.